S5赛季3收集者任务速报，相信眼图们在 S4没少被收集者任务折磨。今天主播就给大家爆料一下 S5的收集者都需要什么。收集者1。苹果6个，咖啡4个，维生素5个，鳄鱼蛋2个。收集者2，血氧仪2个，医疗无人机3个，无菌敷料2个，生化培养箱1个，异形绿毒丸2个。收集者3，扳手5个，植物样本3个，自选型手锯2个，新金色物品2个。收集者4，头冠2个，马赛克台灯3个，徽章3个，牛角3个，后马耳环3个。收集者5，卫星通讯仪1个，损坏的热像仪2个，信号棒3个，新紫色物品3个。收集者6，鱼子酱1个，龙舌兰2个，呼吸机1个，新金色物品2个。最后是意图6。